สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ มื้อนี้เป็นวันศุกร์แล้วค่ะพี่น้อง ลาวพัฒนาออก 2 ทุ่มครึ่ง เป็นวันที่ 21 เนาะค่ะ เห็นอยู่นี่จะเป็นประวัติของมาดามคำนวณค่ะ ดารามาดามคนสวยรวยน้ำใจ วันที่ 19 ที่ผ่านมาค่ะ 32243 ของมาดามเพิ่นเข้าไปสองตัวมาหนึ่งตัวนะคะ มาสี่ตัวหนึ่ง ของมาดามคำนวณ เอฟซีสายวิ่งสายรูดเป็นจั่งใดค่ะ ดารามาดามได้นำเพิ่นบ่ สองงวดค่ะ เข้าไปบ่ทันได้หลุดเด้อค่ะ มาดาม บ่หลุดสามงวด มาแต่วิ่งรูดเนาะค่ะ สายวิ่งสายรูด สามงวด ถือว่ายังบ่หลุดเนาะพี่น้อง ยังมาอยู่ สองตัวมาหนึ่งตัวเนาะ มาวิ่งรูดอยู่ค่ะ วันที่ 21 มื้อนี้ 2 ทุ่มครึ่ง มาลุ้นกันใหม่กับดารามาดามคนสวยรวยน้ำใจเนาะค่ะ มาไปต่อไปใหม่มือใหม่แล้ว มาดามคำนวณค่ะ กราบขอบบุญขอบคุณมาดามคำนวณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาตลอดมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คนสวยรวยน้ำใจ มาไปลุ้นไปเบิ่งกันค่ะ มื้อแลง 2 ทุ่มครึ่ง มาเบิ่งแนวทางใหม่ของเพิ่นเนาะ แนวทางใหม่ของคนสวย วิ่งรูดค่ะ มาดามคำนวณให้มา 7 กับ 8 72 7 กับ 8 วิ่งรูด สองหางมีสี่หาง สองตัวมีสี่หางค่ะ เริ่มเว้าก็เริ่มจะเว้าผิดแล้วบ่เจ๊ตา บัดนี้ ขอโทษขออภัยเด้อพี่น้อง ไปเร็วเนาะ สี่หางค่ะ สองตัว 72 82 74 84 ค่ะ เบิ้ล 4 เบิ้ล 77 88 สามตัวค่ะ สามหาง 782 784 778 ค่ะ วิ่งรูดเพิ่นเด่น 8 มาดามคำนวณ เด่น 8 วงกลมให้หนึ่งตัวเนาะ เด่นตัวเดียว รอง 7 ค่ะ เน้น 82 กับ 84 ค่ะ สามตัว สามหางนี่ เน้นสองหางค่ะ สามตัว 782 784 ค่ะ มาดามคำนวณค่ะ ไผจะไปต่อกับเพิ่นแคปหน้าจอเนาะค่ะ แคปหน้าจอ เราไปต่อกับมาดามคำนวณ ไปต่อมื้อแลงค่ะ 2 ทุ่มครึ่ง เป็นของใคร ซองสุวรรณค่ะ ซองสุวรรณ วันที่ 19 ที่ผ่านมาเนาะพี่น้อง เพิ่นก็เข้าไปอยู่ สองตัวมาหนึ่งตัวเนาะค่ะ ของซองสุวรรณ สองตัวมาหนึ่งตัว สายวิ่งสายรูดมีไผได้ไผหมานนำเพิ่นบ่น้อ สาม เข้าสาม สามบนสามล่างเนาะค่ะ หนึ่งตัววิ่งรูด 322 สามตัวบน 43 ล่าง เพิ่นเข้าไปสามค่ะ วิ่งรูด ให้เบิ่งประวัติเพิ่นจักหน่อยเนาะค่ะพี่น้อง สามงวดค่ะ เจ๊ตาให้เบิ่ง ที่ผ่านมา 14 เพิ่นเข้าไปตัวเบิ้ลอยู่เนาะพี่น้องเนาะ ซองสุวรรณ เอามาไปใหม่ตามต่อค่ะ มื้อแลงกับซองสุวรรณ เอฟซีเตรียมแคปหน้าจอค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ กราบขอบบุญขอบคุณซองสุวรรณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ วิ่งรูดซองสุวรรณเพิ่นให้มาเนาะ ซองสุวรรณให้มา 5 กับ 7 ค่ะ 5 กับ 7 สองตัวสี่หาง 51 71 53 73 เบิ้ล 5 55 77 สามตัวสามหางค่ะ 571 573 557 วิ่งรูดเด่นท่อกันค่ะ 5 กับ 7 เด่นเท่ากัน สายวิ่งสายรูดค่ะ สองตัวเน้นสองหางค่ะ 51 กับ 71 แคปหน้าจอค่ะ ไผจะไปต่อกับซองสุวรรณ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ เลขบ่เข้า เลขบ่เดินทั้งสองตัวกะบ่มากะกราบขอโทษขออภัยเอฟซีแทนเพิ่นเนาะค่ะ มาไปต่อของไผ เลขลับนางฟ้าค่ะ ลับนางฟ้า วันที่ 19 ที่ผ่านมาค่ะ ลับนางฟ้า 19 ที่ผ่านมา 322 สามตัวบนค่ะ 43 ล่าง ลาวพัฒนา วันที่ 19 เนาะ กราบขอโทษขออภัยเอฟซีแทนลับนางฟ้าเนาะค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ กราบขออภัยเป็นอย่างสูง สามงวดค่ะ ชัดเจน ลับนางฟ้าหลุดไปเนาะ บ่เป็นหยังค่ะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่า เป็นกำลังใจให้กันและกันเหมือนเดิมค่ะ มาตามต่อวันที่ 21 โอ้ย พี่น้องละ 12 พะนะ เบิ่งเจ๊ตา ไปต่อเลขลับนางฟ้าค่ะ ขอโทษขออภัยเอฟซีค่ะ เลขลับนางฟ้า วันที่ 21 ค่ะ เป็นมื้อนี้วันศุกร์เนาะ วิ่งรูดค่ะ ลับนางฟ้าให้มา ลับนางฟ้าให้มา 9 กับ 1 ค่ะ สองตัวสี่หาง 95 97 15 17 ค่ะ เบิ้ล 99 11 สามตัว 915 917 199 ค่ะ วิ่งรูด 9 เด่นกับ 1 เด่นเท่ากันค่ะ เด่นสองหาง 97 17 ค่ะ 3 บวก 917 สามตัว 917 เนาะค่ะ เอฟซีแคปหน้าจอ ไผจะไปต่อกับเลขลับนางฟ้าเนาะค่ะ ไปต่อกับแคปหน้าจอค่ะ กราบขอบบุญขอบคุณเลขลับนางฟ้าค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง แล้วไปต่อค่ะ ไปต่อ คลิปนี้มีห้าเซียนเด้อค่ะ ห้าเซียนดังค่ะ มาดามคำนวณ ซองสุวรรณ ส.เชษฐ์ชัย เลขลับนางฟ้า เลขมีที่มาเนาะค่ะ ห้าเซียนดัง ชอบของผู้ใดก็เตรียมแคปหน้าจอของผู้นั้นเนาะค่ะ เอาที่เฮาชอบ ส.เชษฐ์ชัยค่ะ หนุ่มน้อยหน้ามนคนรูปหล่อ 322 สามตัวบนค่ะ 43 วันที่ 19 ที่ผ่านมา ลาวพัฒนาค่ะ ของ ส.เชษฐ์ชัยเนาะ หลุดไป กราบขอโทษขออภัยเด้อค่ะ ขอโทษขออภัยเอฟซีแทน ส.เชษฐ์ชัย หนุ่มน้อยหน้ามนคนรูปหล่อ เอามาไปตามต่อของเพิ่นค่ะ ไปต่อ ส.เชษฐ์ชัย มื้อแลง ลุ้นกันใหม่เนาะ เป็นมื้อใหม่แล้วค่ะพี่น้อง ส.เชษฐ์ชัย 8 กับ 0 ค่ะ วิ่งรูด วิ่งรูด 8 กับ 0 สองตัวสี่หาง 81 01 83 03 ค่ะ เบิ้ล 88 00 สามตัวสามหาง 801 803 880 ค่ะ วิ่งรูดเด่นท่อกันเด้อค่ะ ส.เชษฐ์ชัย 8 กับ 0 ค่ะ วงกลมให้ เน้นสองหางค่ะ 83 กับ 03 สามตัวเน้นหางเดียวค่ะ 803 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับ ส.เชษฐ์ชัยเนาะ หนุ่มน้อยหน้ามนคนรูปหล่อ ไผจะไปต่อกับเพิ่น แคปหน้าจอ ต่อมื้อแลงเนาะค่ะ 2 ทุ่มครึ่ง ลาวพัฒนา กราบขอบบุญขอบคุณ ส.เชษฐ์ชัยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มาไปต่อของเลขมีที่มาค่ะ เลขมีที่มาวันที่ 19 ที่ผ่านมาเนาะพี่น้อง ขอโทษขออภัยเอฟซีแทนเพิ่นเนาะ 322 สามตัวบนค่ะ 43 ล่าง ของเพิ่นบ่เดินบ่เข้า ขออภัยแทนเพิ่น มาไปต่อมื้อนี้ สามงวดค่ะ เจ๊ตาให้เบิ่งประวัติของเลขมีที่มาเนาะค่ะ สามงวด เลขทุกตัวก็รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่าน มาลุ้นกันใหม่ไปต่อกับเลขมีที่มาค่ะ มื้อแลงนี่ 2 ทุ่มครึ่งค่ะ เป็นวันศุกร์ เลขมีที่มาค่ะ ลาวพัฒนาวิ่งรูดเพิ่นให้มา 6 กับ 8 ค่ะ สองตัวสี่หาง 6 62 82 64 84 เบิ้ล 66 88 สามตัวค่ะ สามตัว สามหาง 682 684 668 วิ่งรูด เด่น 8 ค่ะ รอง 6 สองตัวเน้นสองหางค่ะ 82 84 สามตัวเน้นสองหาง 682 684 ค่ะ พี่น้องวันศุกร์เด้อค่ะ อย่าลืมตัวเบิ้ล วันศุกร์มักมาเนาะ เบิ้ล 66 88 เอาจับตามองแคปหน้าจอค่ะ ไผจะไปต่อกับเลขมีที่มา ลาวพัฒนามื้อแลงนี้เนาะค่ะ คลิปนี้ก็ขอกราบขอบบุญขอบคุณทุกท่านเนาะค่ะ มื้อนี้ขอให้โชคดีกัน 2 ทุ่มครึ่งกับลาวพัฒนา ขอให้มื้อนี้มีความสุข สุขภาพร่างกายให้แข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ